Hi friends, welcome to my channel అమ్మ నాన్న డిఎస్ఎల్ఆర్ బ్లాగ్స్. చాలా రోజులతో నేను ఒకటి బ్లాగ్ అయితే చూస్తున్నాను. అదేంటంటే మా అక్క కొరుట్లలో నూతన గృహప్రవేశం కోసం శంకుస్థాపన చేస్తుంది. ఆ వీడియో మొత్తం ఇప్పుడు కవర్ చేసి మీ అందరికీ చూపిస్తాను, చూడండి. మంద్రేషు ధేనుర్గావస్మాన్న పశుస్థితైతో అయం ముహూర్తస్సు ముహూర్తో అస్తు. ధ్రువంతే రాజా వరుణో ధ్రువంతే వా బృహస్పతి ధ్రువంత ఇంద్రశ్చాగ్నిశ్చ రాష్ట్రం ధారయతాం ధ్రువం. సుముఖ గజకర్ణిక హర్యేష్వ విఘ్నస్తస్య న జాయతే. శుక్లాం వరదరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయ ప్రవిఘ్నోపశాంతే. అక్షిత్రకల్పలే కేరళాత్ వాయువ్య ప్రదేశ శ్రీకృష్ణవేణ్యాం కృష్ణర్మధ్యదేశ లక్ష్మీ నివాస గృహ సందేవత బ్రాహ్మణ గురుచరణ హరియర్ సన్నిధాస్మి వర్తమాన వ్యావహారిక చాంద్రమాన స్వస్తి శ్రీ ప్రభవాది షష్ఠి సంవత్సరాణం మధ్యే పరాభవనామ సంవత్సర ఉత్తరాయణ గ్రీష్మ ఋతో జ్యేష్ఠమాసే శుక్లపక్షే అద్య వాసరస్తద్య వాసర తృతీయాయాం పునర్వసు నక్షత్రే బుధవాసరే శుభవాసరే శుభనక్షత్రే శుభయోగ శుభకరణ ఏవం గణవిశేషణ విశిష్టాయామస్యాం శుభతిథౌ మమ పాత్ర సంస్థ క్షేద్వార శ్రీ గౌరీ గణాంబిక దేవతా శ్రీ గౌరీ గణాంబిక దేవతా ప్రీత్యం ఆదిత్యాయ నవగ్రహ దేవతామిషి ఆదిత్య నవగ్రహ దేవతా ప్రీత్యర్థం పార్వతి రాజరాజేశ్వర సందేవతామిషి పార్వతి రాజరాజేశ్వర సందేవతా ప్రీత్యర్థం అక్కడకండి ఋష్యశృంగ మహర్షి గోత్రోద్భవస్య ఇట్టవంశోద్భవస్య గంగాధర నామధేయస్య లావణ్య నామధేయస్య విక్రమ్ నామధేయస్య సహ కుటుంబస్య అస్మాకం అనుకోండి. సహ కుటుంబానాం క్షేమ స్థైర్య ధైర్య విజయ వీర్య అభయ ఆయురరిగైశ్వర్య అభివృద్ధ్యర్థం ధర్మార్థ కామక్షేత్ర ఫల పురుషార్థ సిద్ధిత్వం ధన ధాన్య కనక వస్తు వాహనాదిరూపేణ అభివృద్ధి మనవాచపనో భీష్ట ఫల సిద్ధిత్వం సహ కుటుంబానాం శరీర దేహ ఆరోగ్య సిద్ధిత్వం సహ కుటుంబానాం అపమృత్యు పరిహార్థం ఆయుషాభివృద్ధిత్వం సహ కుటుంబానాం జన్మ కుండల్యాం సమస్త కాల సర్పదోష అంగారగ్రహ దోష నివృత్తి ద్వారా ఆయుష్యాభివృద్ధి మనోవాంఛ మనోభీష్ట ఫల సిద్ధిత్వం నూతన గృహ శంకుస్థాపన సమయ ఆదిత్యాయ నవానాం గ్రహాణాం అత్యంత ఆనుకూల్యత ఫల సిద్ధిత్వం నూతన గృహ శంకుస్థాపన సమయ సమస్త వాస్తు చార్మీకృత దోష పీడా పరిహారార్థం గౌరీ గణాంబిక ఆదిత్యాది నవగ్రహ దేవత స్థల శుద్ధ్యత మంటప శుద్ధ్యత ఆత్మ శుద్ధ్యత మనః శుద్ధ్యత పుణ్యాహ వాచన పూజనం చ కరిష్యే ఇతి సంకల్ప్య సుముఖ విష్ణు కంఠరుద్ర సమాశ్రితాः మూలే తత్ర స్థితాः బ్రహ్మ मध्ये మాతృగణ స్మృతాः కుక్షౌ సాగర సర్వే సప్తద్వీపాः సుమథ ఋగ్వేద యజుర్వేద సామ వేద అథర్వణంగశ్చ సహితాः సర్వే కలశాంబ సమాశ్రితాः. అత్ర గాయత్రి సావిత్రి సరస్వతి శాంతి పుష్టి తుష్టికర్దాంతే విధాత్మ సార్వదృతక్షేకార్ గంగే చైన్య చే గోదావరి సరస్వతి నర్మదే సింధు కావేర్యే జలేష్మి సన్నిధంకురు కలశస్థోదకేన చైతి పూజా ద్రవ్యాన్ని సంప్రోక్ష్య దేవానాం చ సంప్రోక్ష్య ఆత్మానాం చ సంప్రోక్ష్య అపవిత్ర పవిత్రావసరవస్థాంగతోపి వయః స్మరేత్ పుండరీకాక్షం సభాఖ్యాభ్యాం పరశుచి సర్వం శుచి పుండరీకాక్ష పునాతు పుండరీకాక్ష పునాతు పుండరీకాక్షాయ నమో నమ. శ్రీ గౌరీ గణాంబిక దేవతా పూజనం చ కరిష్యే. పూజ తీసుకోండి. ఇగో ఒక్కొక్క చుక్క ఇక్కడ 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 ఇట్లా చల్లుతూ ఉండండి. గౌరీ గణాంబిక దేవతాభినత పాదారవిందయో పాద్యం పాద్యం సమర్పయామి. హస్తారవిందయో అర్ఘ్యం అర్ఘ్యం సమర్పయామి. ముఖే ఆచమనీయం సమర్పయామి. ఔపచారిక స్నానం చల్లుతూ ఉండండి. నేను ఆపండి అనేంతవరకు ఆపద్దు. ఓం భర్మ విశృణుయామ దేవాः భద్రం పశ్యేమాక్షవీర్యజత్రాः స్త్రైరంగ ఏతుష్టవాగంతస్తనాభిः వశ్యేమ దేవతం ఆయుः స్వస్తి న ఇంద్రావరుద్రశ్రవాः స్వస్తి న పూషా శ్వేదాः స్వస్తి నస్తార్క్ష్యో అరిష్టనేమిः స్వస్తి న బృహస్పతిర్జాతం. శాంతి శాంతి శాంతి. ఓం లం నమస్తే గణపతయే. త్వమేవ ప్రత్యక్షం తత్వమసి తమేవ కేవలం కర్తాసి తమేవ కేవలం భర్తాసి తమేవ కేవలం మర్తాసి తమేవ సర్వం ఖల్విదం బ్రహ్మాసి త్వం సాక్షాదాత్మాసి నిత్యం వచ్చిమి సత్యం వచ్చిమి అవత్వం మాం అవక్తారం అవశ్రోతారం అవాదాతారం అవాధాతారం అవానూచానమోశిష్యం अपश्चास्तातुः अवापरस्तातुः अवोत्तरात्तातुः अवचोर्ध्वात् अवधरचरितमां ब्रह्मासि ज्ञानमय विज्ञानमयोऽसि सर्वं जयं तत्त्वो जायते सर्वं जयं तत्तिष्ठति सर्वं जयं तैलयमेष्यति सर्वं जयं प्रत्युत्तं भूमिरापणलोनिलोणभातुं चत्वार्वाक् परिमितपदानि त्वं गणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थितोऽसि नित्यं तां शक्तित्रात्मकः त्वां योगिनो ध्यायन्ति नित्यं तं ब्रह्मस्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं ब्रह्मभोर्भोचरं गणादे एं पौरमुच्चार्य वर्णादि एं अनन्तरमनस्वारः परतरार्धे निरस्तं धारेण रुद्धमेतत् तव मनस्य रूपं गकार पौररूपमकार मध्यम रूपमनुस्वाराश्चान्तिरूपमिन्द्ररूपं नादसन्धानं। संगीता संधि सैषा गणेश विद्या गणक ऋषि निश्चित गायत्री छन्दः गणपतिर्देवता ओम गम गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चेरस्तम्भासमङ्कुशधारणं रवं चौरनमस्ते बिभ्राणं मोषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवासं रक्तगन्धान्ताङ्गं रक्तपुष्पैः रक्ताङ्गं देवं जगत्कारणमुचितायुर्भूतां स्वाकृते एवं धियां च योगिनां वरणमो व्रातपते नमो गणपते नमः प्रमितपते नमस्ते अस्तु लम्बोदराय एकदन्तविघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ओम शांति शांति शांतिः। गन्धद्वारां विरादर्शां नित्यपुस्ताङ्करीशिनीम् ईश्वरेकं सर्वभूतानां तां यापकेश्वरनानाविधपरमलगन्धं धारायामि। हारिद्राचूर्णम् अयानेते परायण दूर्वारोन्त पुष्पिनाद्राच पुण्डरीकाणि ओम हेरम्भाय नमः। स्कन्दपूर्वजं सर्वसिद्धि प्रदायकाय नमः। श्रीमान् महागणाधिपदेवताभ्यो नमः। नाना महागौरीदेवताभ्यो नानाविध परिमलपत्रपुष्पाणि यानि समर्पयामि। धूपम् अगरबत्ती दक्षिणपशिञ्चामि। अमृतमस्तमृतोपस्त्रं स्वं प्राणाय स्वं प्राणाय स्वं प्राणाय स्वं ब्रह्मणे नमः। नैवेद्यं निवेदयामि। हस्तो प्रक्षालनं पादौ प्रक्षालनं शुद्ध आचमनीं समर्पयामि। मन्त्रहीनं क्रियाणं भक्तिं गौरीगणाम्बिकदेवताभ्यो नमः। पूजितमया परिपूर्णदस्तमणिया ध्यानवाणि षोडश उपचारपूजं सर्वं भगवान् सर्वात्मिकः गौरीगणाम्बिकदेवता पादा अरविन्दचरणार्पितमस्ति। गौरीगणाम्बिक प्रातःकालपूजां च गौरीगणाम्बिकप्रसादां शिरसा गृह्णामि। आवाहयामि स्थापयामि पूजयामि नमस्करोमि। बुधा अरिष्टस्यां प्राप्तिविधपूजां चकारयति बुद्ध ध्यानं प्रोक्तं बुद्धिपीडा उपशां देवता प्रत्यदेवता सहिता सूर्यग्रहस्य ईशान दिग्भागे बाणाकारमण्डल बुधग्रहमावाहयामि स्थापयामि पूजयामि नमस्करोमि। शनैश्चरग्रहमावाहयामि स्थापयामि पूजयामि नमस्करोमि। राह्वारिष्टे सम्प्राप्त राहु पूजां चकराहु ध्यानं प्रोक्तं चक्षुपीडा उपशां देवता प्रत्यदेवता सहिता सूर्यग्रहस्य दिग्भागे शूर्पाकारमण्डल राहुग्रहमावाहयामि स्थापयामि पूजयामि नमस्करोमि। केत्वारिष्टे सम्प्राप्त केतु पूजां चकारयति केतु ध्यानं प्रोक्षामि। ज्ञानपीडा उपशान्त देवता प्रत्यदेवता सहिता सूर्यग्रह वर्णमावाहयामि स्थापयामि पूजयामि। ओघुं स्वः वर्णमावाहयामि स्थापयामि पूजयामि। ॐ भूर्भुवः स्वः वर्णमावाहयामि स्थापयामि पूजयामि। अस्मिन् वर्णस्थितकलशिते लक्ष्मीनारायणमावाहयामि स्थापयामि पूजयामि। ఉమామహేశ్వరస్వామి దేవతామాం స్థాపయామి పూజయామి. నేను వేసినట్టు వేయాలి. వాణి హిరణ్యగర్భాభ్యామాం స్థాపయామి పూజయామి. శచీ పురంధరదేవతామాం స్థాపయామి పూజయామి. అరుంధతి వష్టుదేవతామాం స్థాపయామి పూజయామి. శ్రీ సీతారామచంద్రస్వామి దేవతామాం స్థాపయామి పూజయామి. ఆదిత్యాయ నవగ్రహదేవతామాం స్థాపయామి పూజయామి. ఇంద్రాది అష్టదిక్పాలదేవతామాం స్థాపయామి పూజయామి. ఇష్టదేవతామాం స్థాపయామి పూజయామి. కులదేవతామాం స్థాపయామి పూజయామి. గ్రామదేవతామాం స్థాపయామి పూజయామి. క్షేత్రాధిష్టాన దేవతామాం స్థాపయామి పూజయామి. స్థాపిత దేవతామాం స్థాపయామి పూజయామి. సర్వదేవతామావాహయామి స్థాపయామి పూజయామి. నమస్కరోమి. అస్మిన్ వ్రణస్థితకలశ ఆవాహయామి. హస్తారవిందోః అర్ఘ్యమర్ఘ్యం సమర్పయామి. ముఖే ఆచమనీయం సమర్పయామి. ఔపచారిక స్నానం చల్లుతూ ఉండండి. సువస్త్రం సమర్పయామి. గంధం గంధద్వారాంధ్రాదర్శామి చ పుస్తాం కరేషిని ఈశ్వరేకం సర్వభూతానాం తాం యాపక్వేషిన. ఒకటి బొట్టు పెట్టు అంతే. ఇక్కడ ఇక్కడ పెట్టు. గంధం ద్వారాయామి. కుంకుమ పెట్టు. కుంకుమాది విలేపనం సమర్పయామి. అలంకరణార్థే అక్షతాన్ సమర్పయామి. అలంకరణార్థే అక్షతాన్ సమర్పయామి. పుష్పై పూజయామి. నమః. ఓం గోవిందాయ నమః. ఓం విష్ణవే నమః. ఓం మధుసూదనాయ నమః. ఓం త్రివిక్రమాయ నమః. ఓం వామనాయ నమః. ఓం శ్రీధరాయ నమః. ఓం ఋషికేశాయ నమః. ఓం పద్మనాభాయ నమః. ఓం దామోదరాయ నమః. ఓం సంకర్షణాయ నమః. ఓం వాసుదేవాయ నమః. ఓం ప్రద్యుమ్నాయ నమః. ఓం అనిరుద్ధాయ నమః. ఓం పురుషోత్తమాయ నమః. ఓం అధోక్షజాయ నమః. ఓం నారసింహాయ నమః. ఓం అచ్యుతాయ నమః. ఓం జనార్దనాయ నమః. ఓం ఉపేంద్రాయ నమః. ఓం హరయే నమః. శ్రీకృష్ణాయ నమః. శ్రీకృష్ణ పరబ్రహ్మణే నమః. నానావిధ పరిమళపత్ర పుష్పాణి యాన్ సమర్పయామి. ధూపం ధూపమాఘ్రాపయామి. ప్రత్యక్ష దీపం భావయామి. ధూపదీపాంతరం శుద్ధ ఆచమనీయం సమర్పయామి. నైవేద్యం కొబ్బరికాయ తీసుకొని గీ జుట్టు తీయమని చెప్పిన. ఓయ్ యాపలిని ఇర్యాపలా పుష్పాయాశ్చ పుష్పినీః బృహస్పతి ప్రసూతాస్థానముంచంతు వగమసః. సముదానాయ బ్రహ్మణే నమః. నైవేద్యం నివేదయామి. శుద్ధాచమనం సమర్పయామి. మంగళారతి తీసుకోరు. మంగళారతి మంగళారతి తీసుకోవాలి. నమస్కారం. హరే కృష్ణ. సూర్యుడు మొత్తం ఇక్కడ ఇటే. हारचारं जयेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। घोरे अभ्योदघोरे अभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यः नमस्ते अस्तु। रुद्रूपेभ्यः आनन्दकर्पूर నీరాజనదీపం దర్శయామి సమర్పయామి పుష్పాక్షతేన కలకదుకోండి పుష్పాక్షతేన దేవవందనం సమర్పయామి ఆత్మరక్షాం ధారయామ్యేత్ర అస్తు సర్పేభ్యో ఏకే చ పృథివీ మనోయాంతరిక్షజీతేభ్య సర్పేభ్యో నమో రక్షాబంధన ముహూర్తస్సు ఏకే చ పృథివీ మనోయాంతరిక్షజీతేభ్య సర్పేభ్యో నమో నమః రక్షాబంధన ముహూర్తస్సు ముహూర్తో అస్తు. అటు అటు ఇటు తీసుకురా, అక్కడ నుండి వేసుకో, ఇక సరిపోతుంది. నమో సర్పేభ్యో ఏకే చ పృథివీ మనోయాంతరిక్షజీతేభ్య సర్పేభ్యో నమో నమః. లం పృథ్వీ తత్వ పృథ్వీదేవతాభ్యో నమః. పృథ్వీదేవతాభ్యో ఇక్కడ నీళ్ళు పోయండి. లం పృథ్వీదేవతాభ్యో చల్లుతూ ఉండండి నీళ్ళు అట్లనే. హిరణ్యవర్ణామరణీం సువర్ణరజత సృజాం చంద్రాంద్రణమయీం లక్ష్మీం జాతవేదో మమావహ తాం మావహ జాతవేదో లక్ష్మీం మనపగామినీం యస్యాం హిరణ్యం విందేయం గామశ్వం పురుషాణహమశ్వపూర్వామృతమిద్యామస్తినాద ప్రబోధినీం శ్రియం దేవీముపక్వయే శ్రీర్మా దేవీరుజుషితాం కాంసస్తరిణ్యప్రాకారామార్ధాం జ్వలంతీం తృప్తాం తర్పయంతీం పద్మాస్థితాం పద్మారుణాం తామివ పక్వయే శ్రియం చంద్రాం ప్రభాసంశాలంతిం శ్రియం లోకే దేవదుష్టాం దారాం తాం పద్మినీం శరణమాం ప్రభుజలక్ష్మీర్మేణ శుతాం. మావాహయామి స్థాపయామి అక్కడ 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 కూడా నీళ్ళు చల్లండి. మద్యం పాద్యం సమర్పయామి 3 సార్లు. హస్తారవిందయోః అర్ఘ్యమర్ఘ్యం సమర్పయామి ముఖే ఆచమనీయం సమర్పయామి ఔపచారిక స్నానం సమర్పయామి. స్నానాంతరే కంకణం కట్టు. తీసుకపోయి అటు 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 వారేయాల, ఒక ట్రాక్టర్ అంతా మట్టి తీయాలా. వీడియో తీయు, నెత్తికి ఏదైనా కట్టుకో. అయింది 5 సార్లు అయిందా? కట్టానా? మట్టి వెళ్తలేదు, ఇల్లు ఎప్పుడైతుంది బావా? అక్కడ మధ్యలో జరగండి అమ్మా. పై రైట్ అంతే, పక్క రైట్ IT న్యాయానికి. వీడికేడు మట్ట వస్తలేదు. 4 మళ్ళీ రెండు అగరబత్తులు అగరబత్తులు గాలిలో దీపం పెట్టి ఆగమంటే या फलिनी रियाफला पुष्पायाश्च पुष्पिणी बृहस्पति प्रसूता स्थाना మంచంతు భగమసః. ఇటు పెట్టు తోపస్త్ర ఇట్లా చూపెట్టండి. ప్రాణాయ స్మ ప్రాణాయ సుందాంశ బ్రహ్మణే నమః. నైవేద్యం నివేదయామి. రైట్. కర్పూరం ముట్టి వస్తుందా? అవతారం సంసార సారం జగేంద్రహారం సదా వసంతం హృదయారవిందే భవం భవాని సహితం నమామి. అస్మిన్ నిరుదిక్పాలక వాస్తు పురుష దేవతాభ్య ఆనందకర్పూర నీరాజన దీపం దర్శయామి. కళ్ళకద్దుకోండి. హస్తో ప్రక్షాళనం మంత్ర పుష్పం ప్రార్థనా పూర్వక నమస్కారం. అటు పక్కకి ఇవ్వండి. రైట్ ఉండదు. వదిలిపెట్టు, గీత పడతలేదు. పై పై పై. రైట్, ఇంకోసారి పోయి. ఆయన పోయింది, ఆయన పోయింది. రైట్, ఇటు పక్క తిరుగు. ఒకటి. అమ్మ నూరా. ఇటు మొఖం అది అంతే. అది. జై భవానీ, జై దుర్గా. ఇటు వెనక్కి పెట్టు, వెనక్కి రావద్దు. హిరణ్య ఫస్ట్ ఐదుగురు పోసినాక తర్వాత ముచ్చట, తర్వాత ఎట్లా. ఇంత నలుగురే కదా. మీరిద్దరు కాలే. అటు కాలే, ఇంకోసారి మూడు. ఇటు తూర్పు ముఖం చేయి. అది వెనక్కి రాకమ్మా. ఇటు దా రామ్ రామ్. ఈయనైతే ఈయన 8, ఇంకొకళ్ళు అయితే 9. ఈయనైతే ఈయన 8, ఇంకొకళ్ళు అయితే 9. అటు ఇటు అటు దిక్కు రెండు. ఓకే. చెంపుతోని పోయి తమ పాదారవిందయో పాద్యం పాద్యం సమర్పయామస్తారవిందయో అర్ఘ్యమర్ఘ్యం సమర్పయామి. ముఖ్య ఆచమని కింద ముఖ్య ఆచమని ఔపచారిక స్నానం సమర్పయామి. నమస్తే అస్తు భగవన్ విశ్వేశ్వరాయ మహాదేవాయ త్రంబకాయ త్రిపురాంతకాయ త్రికాగ్నికారాయ కాలాగ్నిగ్రహ నీలకంఠాయ మృత్యుంజయాయ సర్వేశ్వరాయ సదాశివాయ శ్రీమన్మహాదేవాయ నమః. ఇటు పెట్టుకోండి, ఇటు పెట్టుకో, గడ్డపార తీసుకో. గిటందాకు కాలు పైలమని చెప్తున్నా. పయ్యం తీసేద్దాం. ఎన్నిసార్లు అయింది దవడు? ఫస్ట్ అది గట్టిగా తీసేది. అటు పక్కది మళ్ళీ ఒకసారి ఎత్తు. మీరే బండ పడితే బోరేట్లు. ఏ అవి అన్ని సరేలేక బోర్ ఇక్కడనే చూడ మన ఇది ఉంటుంది. లేకపోతే గీడు దాకా ఇక్కడ వేయాలి, ఇదంతా వేస్ట్ అవుతుంది జాగా. కొట్టు బండ బండ అది బరాబర్ లేదు. చేతి పైన కొట్టనా? ఈ జాగ భూమికి కొట్టు. మృణమయీం లక్ష్మీం జాత వేదో మమావహ తాం మావహ జాత వేదో లక్ష్మీన్ మనపగామిని నిస్యామిరణ్యవిందేయం గామశ్వం పురుషాణః అశ్వపూర్వామృతమద్యామస్తినాద ప్రబోధినీం శ్రియం దేవీముపక్వయే శ్రేర్మా దేవేర్జుషితాం ప్రాకారామార్ధ్వాం జలంతీం తృప్తాం తర్పయంతీం పద్మస్థితాం పద్మావరణాం తాం యోపక్వయే శ్రియం చంద్రాం ప్రభాసాంశ్చాలంతీం శ్రియం లోకే దేవదుష్టాం దారాం తాం పద్మినీమీం శరణమం ప్రభుజలక్ష్మీర్మిష్టాం తాం రుణిం మంగళార్తి. మైక్ దగ్గర పెట్టుకో. భూతానాం తాం యోపక్వయే శ్రీనాయుధ పరిమళగంధం ధారాయామ హరిద్రాజ కుంకుమాది విలేపన కంకణం కట్టు. అగరబత్తులు తమాఘ్రే సర్వదేవం ధూపోయం ప్రధూపమాగ్రాపయామి ప్రత్యక్ష దీపం భావయామి. కొబ్బరికాయ మీద రాయమన్నారు కాదు గోరా దివ్య జ్యోతిమంగళ నీరాజన దీపం దాచమని ప్రోక్ష ప్రచిచ్చ ప్రాణాయ సమపాణ సుందర బ్రహ్మణ్య నైవేద్యం నివేదయామి. జగేంద్ర హారం సదా వసంత హృదయార విందే భవం భవాని సహితం నమామి ఈశాని దిక్పలక భయంకర స్వామి ఆనందకర్పూర నీరాజన దీపం భావయామి. నీళ్ళు అక్కడికి ఇక్కడ హారతి పైన పుష్పాక్షతైన దైవవందనం సమర్పయామి. ఆత్మరక్షాంధార మిత్రరక్షాంధారయామి. కళ్ళకు అద్దుకోండి. హస్తో ప్రక్షాళన మంత్రం ప్రార్థనాపూర్వక నమస్కారం సమర్పయామి. ఈశాని దిక్పలక భయంకర స్వామి పాదారవింద చరణార్పితమస్తు నమస్కరోమి.